যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন ঝাবুয়ার বাজার, ঝাবুয়ার গরুর বাজারের অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা এই মুহূর্তে আছি ঝাবুয়া বাজারে। ঝাবুয়া বাজার সড়ক থেকে আমরা আপনাদেরকে শর্ট করে একটি ভিডিও উপস্থাপন করব। আপনারা দেখছেন প্রচুর পরিমাণ গরু রয়েছে ঝাবুয়ার বাজারে, রাস্তার দুই পাশে ভরপুর গরু। দুই পাশেই রয়েছে গরু। ভাইয়ারা আসুন, সাংবাদিক ভাইয়ারা আসুন, তারা দেখরা গরু তো আপনার, গরু তো যারা কুরবানি দিতে কিনতে আইছে, আপনারা তো ন্যায্য দামে বেচতে অইবা। আপনারা আকাশ সীমার উপরে আপনারা দর চাইয়া বইতে এখন জানি না, আমরা গরু কিনতে পারবো না। আপনারা দর ছাড়তে অইব। এখন কিছু গরু ছাড়ছে, এখন কিছু গরু ছাড়ছে, মানুষ মোটামুটি যারা খরিদ্দার, এরা গরু কিনছে। এখন আপনারা যদি দর ছাড়েন না, তো আমরা গরু কিনবো কিরকম? আমরা তো আপনারা দর ছাড়েন। আনছি, তাহলে আমরা বেচবো কিলা? বাজারের দাম বেশি কইরাইন তারা। জি হয়, আপনার তারা যারা গরু বেচতা, তারা দর চাইয়া বইতাছেন বেশি। এটা কত কইছেন দাম? হয়তো এই গরুটা তাইন 80,000 টাকা দর চাইয়া বইতাছে। 80 কইলে তো আপনে 80 নিতা না, আপনে কইলাউক্কা। এখন তাইন তো ন্যায্য দরে কতখান অইব ওজন? আমরা যেটা কইমু, এটা তো অইতো না। 3 মণ অইব। দাঁত কটা? দুই দাঁত। গরু আপনার আর গরু আপনার আর আপনারা তো আপনে কইলাউক্কা এখন যত অয় পড়তা। আমরা তো ভাই, আমরা তো কিছু মানুষ আইছি, মনে করুক্কা 50। কইলে তো অইব। অসুবিধা নাই। আপনিও যাইতে পারবো, আমার কোনো অসুবিধা নাই। না, আমরা বেশি বাজার আজকে যে গরুর দরটা বেশি। গরু তারা বেশি কইরা, কিন্তু বেচরা তো সস্তা দামে। হয়, কারণ বেচরা কম তো অখন বাজারো। বেচরা বেশি, কিনরা কম। দামও কমাইয়া কইরায়। বিকি কিনি কম অইলে দামও কমাইয়া কইরায়। এটা কিতা? এটা লোকাল গরু নি? লোকাল নি গরু? লোয়া গরু না ঘরর গরু? লোয়া। গরু সুন্দর আছে। কত কইছেন? 70ও বিকতাম নায়। 70ও বিকতো নায়? আচ্ছা, যাই হোক, 70ও বিকতো নায়, 80 দাম কইরায়। যাই হোক, গরুর বাজার, বাজারর অবস্থা কিলা বা মুরব্বী? বাজারের অবস্থা মোটামুটি ভালোই আছে। কাস্টমার আছইন নি? কাস্টমার আছে। বেচিছইন নি? বাজার অইবো আরো, টানবো অনেক বাজার, বেল্লা বাজার তো আরো টানবো বাজার। বুঝছি, বুঝছি। এই এলাকার মানুষ তো বার অইছে না, এলাকার মানুষ, কিন্তু এলাকার মানুষ তো বার অইছে না, অনেক তারা করে। বুঝছি। বেচিছইন নি আপনে? জি না, আমরা বেচছি তিনটা গরু। তিনটা বেচছইন নি? লাভ অইছে নি? অইছে, এটা তো আনপাচ্ছি না কিন্তু। মোটামুটি কাস্টমার কিছু কম মনে হয়, না নি? কম আছে কাস্টমার। কাস্টমার কিছু কম। তো যাই হোক, কাস্টমার কিছু কম আছে বাজারে। আপনারা দেখছেন ঝাবুয়ার বাজারের প্রচুর গরু উঠেছে, রাস্তায় রয়েছে গরু, বাজারেও রয়েছে গরু, গরুর কোনো কমতি নেই, কিন্তু বিক্রেতা বেশি, ক্রেতা কম। এটা দামও হয় না নি? কত অইছে? 56। বেচা লাগে কত? 60 হাজারে। 56,000 দাম অইছে, 60 হাজারে বেচা লাগে। যাই হোক, 56 দাম অইছে, 60 হাজারে বেচা লাগে। আপনারা দেখছেন এই গরুটি, আমরা দেখানোর চেষ্টা করছি। ওয়ালটন ওয়াশিং মেশিন কিনে পেতে পারেন লক্ষ লক্ষ। আমরা সিলেটের ম্যাগাজিন টিভি থাকি আপনারারে দেখাইরাম আজকে ঝাবুয়ার বাজার, ঝাবুয়ার বাজারের অবস্থা এবং এটা কত দাম? কত দাম এটা? হ্যাঁ? 60,000। 60,000? দাম অইছে নি? আর বেচতা কত? আমি বেচতাম 65,000। 65? জি, জি, জি। দাঁত কটা? দাঁত চারটা। আমাদের দেখার কালো দেখো, সুন্দর কালো, মেনারঙ্গি। আমাদের দেখার দাঁত চারটা, বেচতা 70,000? জি। 70,000 বিকবো নি এটা? জি। বিকবো নি 70 হাজারে? বিকবো না, আমি তো 65,000। ওজন কতখান? জি? ওজন কতখান? ওজন তো আপনি দেখো কে ওজন কতখান হবে, আমি তো তুলছি না, আমার দেখার ওজনের কতটুকু পরিমাণ আছে। 70,000 নিতায়, মাইনষরে কই আনতায় না নি যে ওজন আমার অতখান অইবো, আনা কই আনতায় কিনি? মানুষ কিতা অত জনি যে রুশে লইয়া আইবো, আনা কইয়া টেকা দিয়া আইবো 70,000। আধা লাখর উপরে টেকা দেওয়া লাগে। জি, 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 জি। হ্যাঁ? সব লাগাইয়া টেকা গনবা। হিং কয়টা? তিনটা নি? ইটার হিং কয়টা? তিনটা নি? হিং। হ্যাঁ? এই দেখো, আপনার তো কি হিং কয়টা? ও, হিং দুইটা নি? আমি 70,000 গুনিয়া কইরাম, তিনটা অইতো পারে। হ্যাঁ? 100 কেজি অইবো। 100 কেজি মানে 2 মনর উপরে, 2 মন 20 কেজি। এমনে দাম কত অয়? দাম তো কইলাম। দাম 60। 60 নি? বাজারো মানুষ কম না কিতা? কম কি রেট, আপনারা জানেন কিতা? আমরা দেখা কাস্টমার কম। বাজারো পাইকার বেশি। পাইকার বেশি আর কাস্টমার কম। আর ব্যবসায়ীও বেশি। ব্যবসায়ী বেশি না নি? হ্যাঁ, এমনি তো 60 দাম। যাই হোক, এমনে 60 দাম, 70 অইলে বেশি দিবা, যারা লইবার আইউক্কা লই দিবা। কিতা কও? ঐতিহ্যবাহী জাউয়ার বাজারে আমরা এই মুহূর্তে আছি। জাউয়ার বাজারে প্রচুর গরু উঠেছে, রাস্তা রয়েছে, মানুষও উঠছইন। দাম কম না বেশি? দাম কম আছে, মানে বেচরা যারা এরা বেশি চাইরা আগে, আর কিনরা যারা এরা কম কইরা, কাস্টমার কম থাকার কারণে বাজার কিছু সস্তা। অটা অইলো বিষয়, বাজার সস্তা। হ্যাঁ, গরু বিক্রি হচ্ছে, দাম দর হচ্ছে কম। বিকে না কেনে, কাস্টমার কম নি? মানে যে দাম অর, ই দামে বেচা যায় না, কাস্টমার কম। বুঝছি, বুঝছি। কোনটা আপনার গরু? দাম অইছে নি দুইটা? ইটা কত অইছে কালাটা? বেচা লাগে কত? কত বেচা লাগে? 57? 55 তো অই গেছে দাম, তে বেশি লাগে না। লোয়া গরু নি? তে তো নিচেদি দাম মারে। আর ইটা? ইগু কতখান ওজন অইবো? দাঁত কটা? দুইটা দাঁত তো বালা। দাম কত অয়? বেচা লাগে কত? নিচেদি মারে হকলদিন। কিতা বুঝইন আগামীতে? কুনতা বুঝইন না। তো যাই হোক, ব্যাপারী যারা আছেন তারা হতাশায় আছেন, এটাই হচ্ছে বাস্তব। কারণ ক্রেতা কম, ক্রেতা কম থাকার কারণে, কিনরা কম থাকার কারণে এই সমস্যা দেখা দিয়েছে। আমরা দেখাচ্ছি একদম শর্ট করে, আগে একটি ভিডিও দিয়েছিলাম, কিছুটা গুলা হয়েছে নেটওয়ার্কের প্রবলেমের কারণে। আমরা এখন আরেকটি ভিডিও দিচ্ছি জাউয়ার বাজার থেকে। আশা করছি ভিডিওটি ভালো হচ্ছে, আপনারা কমেন্ট করবেন। দাম কম না বেশি? দাম কম। কোন জায়গা? জাউয়ার বাজার। আমরা আছি জাউয়ার বাজারে। এখন দাম দর চলতেছে গরু, আপনারা দেখেন। কিতা বা দাম অইছে নি? মানে পানির দাম অয় না কিতা? বাজার করোনা খাইয়া গেছে, বাজার এক বাজার টানতে খাইয়া। করোনা দিছে। বাজার দিল না তো। এখন বাজার উঠবো নি বুঝো? বাজার আর কয় উঠবো? আর উঠার বাট নাই। গরুর যে দাম বা আছে, এর বাদে অন্য বাজার উঠছে না। আলহামদুলিল্লাহ, শুকরিয়া করো আল্লাহ। ওই দাম আমার বহুত ভালা। দাম কই? দামে নু কিনতে না মানছে। দাম বেশি, গরুর কয়টা গরু বিক্রি হইলো আপনার? গরুর দাম বেশি। কটা গরু বিকছে? দামে আমরা তো গরু মাতাইলেও উঠে পাওয়া যায় 60,000, 65,000। দাম নি? বুঝলে না? এটা তো গরু। ওটা গরু ভাই, ওটা গরু একটা মাতাই না কেন? 60,000-র নিচে। না, তারা তো বেচরা না, কিন্তু কাস্টমার তো কম বাজারো। লওয়া গেছে না নি? হ্যাঁ। করোনা খাইলিছে বাজার। করোনার কারণে বাজার আরো ভালা হইছে। বিভিন্ন না, না। গরু আইছে না। করোনার কারণে বাজার কিতা ভালা হইছে নি কও? বিভিন্ন জায়গায় গরু আইতে পারছে না। গরু তো এমনিও তো আছে। আচ্ছা, আচ্ছা। গরু তো দেশর গরু এলাকা তো বহুত গরু বালা। আর লকডাউন, বাইরের জেলার গরু আইছে না? বাইরের গরু আইছে না, এর লাগি তো দাম কম, বেশি। হ্যাঁ, বুঝছি। গরু আইছে না, এর লাগি তো দাম বেশি। দাম কম হওয়ার। আর এটা যারা আছেন, তারাও তো মাথা রকম। দেখি বা, বড় ভাই সাহেব, বড় ভাই সাহেব। ও, বিশাল নি এটা? এটা নু হিং তিনটা লাগে। হয়, আমরা আছি, দেখরাম ইনশাআল্লাহ। না, না, এনে যাতায়াতি গরম লাগবো বেশি বা। যাতায়াতি অই গেছে নু, ওরা আপনারটা তলে ফালাইছে তো। ও দাদা, এ বেটা যেটা বুঝছে, কিন্তু আমরা ওই জায়গায় কারবারি। এটা গরু আপনার আগে থাকছে না, আমরা লোক নিয়া ব্যাপারটা ঠিক করে দিই। না, খাইয়া গেছি আমরা। মাথার টুপি একটা দাম উঠতে আছে, মানুষ যায় না। বুঝছি, বুঝছি। থামকি খাইয়া মানুষ আর না। হয়। এই যে এমন এক গরু আমরা গাড়ি ভরি ভরি গেছে। আছে কম যার। এই কিন্তু ভাই, কি করবো যায় না, দেবো না। কটা গাড়ি? কত গরু কিন্তু মানুষ নাই, মানে কিনরা নাই। কিনরা রাখছি আমরা। বুঝছি, বুঝছি। আপনার আগে বাচ্চা। খাইলাম কেন বা? লইলিছইন, লইলিছইন না, দেখরা। সাইডে ফিরছে, লইছইন নি? যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভির এই ভিডিও শেয়ার করুন, সবাইকে দেখার সুযোগ করে দিন। এটা খবর। প্রচুর গরু, রাস্তা ভরা গরু, রাস্তার দুই পাশে গরু আছে, আপনারা দেখেন। এখানে জাতীয় পরিচয়পত্রের ফটোকপি। দুইজন জামিনদারের উপস্থিতি, জামিনদারের দুই কপি করে ছবি ও তাদের জাতীয় পরিচয়পত্রের ফটোকপি। সুবর্ণ সুযোগ লুটে নিতে করোনাভাইরাস সংক্রমণ প্রতিরোধে দাম হইছে নি? কত হয়? 55,000 হয়নি? বেচা লাগে কত হয়? দাঁত কটা এটার? গরুর নি? যাই হোক, 2.5 মন ওজন হবে, 2.5 মন হইব না নি? 2.5 মন ওজন হবে, দাম হচ্ছে 55, 60 না হলে বেচা যাবে না। কিতা বাজারর অবস্থা কিতা? কাস্টমার কম নি? বিক্রি কিন্তু তেমন না, কাস্টমার কম না কিতা? হ্যাঁ, কোনটা? বাজারর অবস্থা কিতা? বাজারর অবস্থা মোটামুটি ভালা আছে। কিলা ভালা? কারণ আমরার প্রধানমন্ত্রী একটা খুলিয়া দেওয়ায় বহুত শান্তি হইছে, শান্তিতে মানষে বাজার হাট করে। হ্যাঁ। অনেক গরু তো লকডাউনর কারণে অনেক গরু মানষর স্টক আছে। এখন বর্তমানে লকডাউনটা খুলিয়া দেওয়ায় মানুষে শান্তিতে ব্যবসা বাণিজ্য করতে পারছে। তো গরু নু বিকের না তে? বিকের না তো লকডাউনর কারণে, লকডাউন আগে কইয়া তো ভাই, ওটা তো লাস্ট বাজার। হ্যাঁ। লাস্ট বাজারর কারণে মানে গরু সব দাম ছাড়তে না, সব ছাড় কমাইয়া লইতো। আর যারা গরুর ব্যবসা করে, এরা তো ছাড় দে, তারার আসল গুণ আইলে নি ছাড়ি দিব গরুগুলো। তো গরু তো কিনরা কম আর বেচরা বেশি। কি হয়, গরু অনেক গরু স্টক হয়ে গেছে এই যে লকডাউনের কারণে। হ্যাঁ। কোনো বাজার হাট হইছে না। হ্যাঁ। কি ঢাকার এই সাইডের পার্টি অকল আইছে না, কারবারি অকল। বড় বড় ব্যবসায়ী আইয়া লামলে আবার গরু টানিল। গরু টানলো না। লকডাউনের কারণে এর জন্য গরুর দাম বাজার যাইতেছে না। হয়, বুঝছি, বুঝছেন নি? বুঝছি। আজকে কত হাজার আমরা দোয়া করি, আমরা প্রধানমন্ত্রীর কাছে সালাম, সবার কাছে সালাম। আপনারা, কারণ দেশর শান্তির লাগি অনেক কিছু করার দরকার আছে। আমিও বাইরে আসলাম, বাইরে আইয়া এখন টুকটাক কারবার করতেছি। এখন আজকে কয় হাজার গরু হইব এই বাজার, না লাখ হইব? বাজার অন্তত পক্ষে 10-20 হাজার গরু আছে এই বাজারে। দেখেন একবারে ফাইবার ফুল থাকি লাগাইয়া, ক্যাম্প লাগাইয়া, হ্যাঁ। যে বাজারের ভিতর পর্যন্ত গেছে কি, অনেক গরু আছে, ছোট কয় হাজার গরু? 20 হাজার নি না আরো বেশি? জি? কয় 20 হাজার গরু না আরো বেশি হইব? 15-20 হাজার গরু, 30 হাজার গরু আছে। হ্যাঁ? 20-30 হাজার গরু হইব। গরু আছে। গরু আছে এই কিতা বা? ছাতক থানার মাঝে বড় বাজার হইলো জাগুয়ার বাজার। জাগুয়ার বাজার। জি হয়। বাজারো ফেক কেনে তে? ফেক তো ওই যে মেঘের লাগি। এগু ফাঁকা করাও না কেন, তো বড় বাজার? ফাঁকা করাইতা কিলা? আমরার প্রধানমন্ত্রী না, সরকার থাকি ডাক আয়, যদি সরকার থাকি কোনো পয়সা করি দিয়া সাহায্য করা হইতো এই বাজারটা, কারণ বিশ্ব রোডর লগের বাজার, যদি সরকার থাকি কোনো হেল্প মিলতো, তাহলে এই বাজারটা আমরার ফাঁকা হইল না। ভিতরে থাকতো। ফাঁকা হইল না। এক পানি থাকতো না, কোনো কিছু থাকতো না। বুঝছি। তো যাই হোক, বাজারের অবস্থা এবং পরিস্থিতি নিয়ে ইনশাআল্লাহ, আর আমরা বাজারটারে একটু জগাইরা কইয়া আনতে দেওয়ার লাগি। ও, দিলাম, আমরা কাস্টমার আইবা আরো। ওকে। গরু রাস্তার উপরে, বাজারের মাঠে, কিন্তু কাস্টমার কম থাকার কারণে গরু বিক্রি হচ্ছে কম। 20-30 হাজার গরু, গরু আরো বেশি হবে, 20-30 হাজার না, আরো বেশি হবে। চাচা, কিতা বা দাম অইছে নি? কত হয় দাম? মানে খরেদি দাম অয়নি, খরেদি? বেচিছইন নি একটা? 60টা লাভ অইছে নি? এখানে চালান তুলিয়া বেচিলা, লাভ না করিয়া বেচিলা এখানে? বাজারো ভাব খারাপ। কাস্টমার কম নি বাজারো? কাস্টমার কম। ইটা দাঁত কটা রে? দাঁত কটা? ছয় দাঁত। কত অইছে দাম? 80 দিতায়? জিগাইলাও, কইলাও, দাম এখন কইলাও। কইলাও। লেংড়া টুটা ফাটা আছে নি? 60। 60 হাজার কইছইন? কইতো না নি? 6 10-এ 60, ছয় দাঁতো গরু 6 10-এ 60। এক দাঁতর দাম 10 হাজার, আর কিতা করতায়? অনো ছয় দাঁতো কইলা। আর যাও কুনানো, তিনটা হিঙালা, ইটা কুনানো? ওয়াইনো কইলো কুনানো? আপনে দেখছইন না নি? জীবনেও দেখছইন না নি? ঠিক আছে, তিন হিঙালা, তিন হিঙালা। কোন সাইডে? চাইরিং আইছে নি? তে চাইরিং মনো কয়, আমারে করছি নি? ইটা কোন সাইডে? ও, ফুলর মাঝখানো নি? তিন হিঙর গরু? কি কি দাম? দেখছো না? দাম অইছে নি? ইটা কত দাম অইছে? সুন্দর আছে গরু, বেচতায় কত? 50 বিকি যিবো নি ইটা? হিং নু দুইটা দেখি। না, না, তিন হিঙালা অইলে 50-এ বিকি গেলো অনে। কতখান অইবো? 1.5 মন অইবো নি? 1.5 মন অইতো না, আরো বেশি অইবো, ইটা তো ডেকা গরু। ডেকা গরু ওজন বেশি থাকে না নি? কিতা বুঝো, বাজারর দাম অবস্থা কিতা? কাস্টমার কম না নি? আর বাজার আছে, জাগুয়ার বাজার না নাই? আজকে শেষ বাজার নি? মঙ্গলবার জাগুয়ার বাজার নি? ঈদর আগে নি পড়ে নি? ঈদ কি বারে? তে তো আর এক বাজার আছে। তো যাই হোক। কত কইছো? হিং দুইটা 45-এ নাকি দাম? আর তিন হিং আলাদা না নে। হগু 45-এ পাইবা, হিং তিনটা আছে অনো। না বেটা, সুদ খাইন না। হ্যাঁ। হয়, কিছু দরকার আছে, খাই দিলাই। না। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি জাগুয়া বাজারের গরুর অবস্থা এবং পরিস্থিতি। জাগুয়ার বাজারে প্রচুর গরু উঠেছে। আপনারা দেখেন, গরুর মালিকরা বেশি, গরু বিক্রেতা বেশি, কিন্তু ক্রেতা কম। আপনারা একদম এখান থেকে দেখে বুঝতে পারছেন যে ক্রেতাদের অবস্থা এবং পরিস্থিতি। শুকনা ঘাস খাওয়াইরায় নি? গলা নু হুকাই যিবো গরম আছে, ইটা খাওয়াইয়া আনলায় না কেনে? হ্যাঁ? কাইল রাইত থাকি উপাস রাখিছইন নি? ইয়া। না ভাই, এগুলো পেট ভরাইয়া রাখতে আসলে তো সুন্দর লাগলো না গরুটা। হয়, হয়। আর রাইত থাকছে, আর একটা দিন। খানি রাখতে আসলে কিছু। কিতা খানি পেটও ভরে না দাদা। গরুর বাজারের অবস্থা ভালো না, বাজারের গরু সস্তা। আপনারা শুনেছেন বিক্রেতা যারা আছেন তাদের মুখ থেকে, কিন্তু গরু বিক্রি করছেন অনেকেই, বিক্রি করার জন্য অনেকে নিয়ে এসেছেন, কিন্তু সমস্যা হচ্ছে গরু কিনরা কম, ক্রেতা যারা তারা কম। তো শেষ পর্যন্ত গরু আরও সস্তা হতে পারে বলে ধারণা করছেন অনেকেই। আপনারা দেখেন, এবার ঈদে কুরবানি হবে কম, কুরবানির সংখ্যা কম। বাজারের অবস্থা দেখে বোঝা যাচ্ছে যে ক্রেতাদের আনাগোনা কম থাকার কারণে বোঝা যায় যে কুরবানি কম হবে। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি, যদিও লকডাউন ছিল, সেই লকডাউনে তো বাইরের গরুগুলো তেমন একটা আসতে পারে নাই, তারপরেও কিন্তু গরু বিক্রি হচ্ছে না। এই জাউয়ার বাজারে আজকে প্রায় অনেক গরু রয়েছেন, একদম ছোটো থেকে 30,000 থেকে আমরা দেখলাম 21,000 টাকায় একটি গরু বিক্রি হচ্ছে, 21,000 থেকে শুরু করে প্রায় 5 লক্ষ, 6 লক্ষ টাকা দামের গরু কিন্তু জাউয়ার বাজারে রয়েছে। তো সে তুলনায় বেচা কিনা খুবই কম হচ্ছে। দেখেন, এখানে রাস্তার উপরে অনেক গরু রয়েছে, আমরা দেখার চেষ্টা করি। তবে বাজারের মূল বাজার যেটা আছে, সেই বাজারে কাদা রয়েছে, প্রচুর পরিমাণ কাদা রয়েছে, আপনারা দেখছেন কাদা রয়েছে। এটা সিলেট সুনামগঞ্জ সড়কের পাশে বাজারটি থাকার কারণে গাড়ি করে অনেক গরু আসছে এবং পাশে একটি নদী থাকার কারণে সেই দিকেও কিন্তু অনেক গরু আসতেছে। চাচা, বাড়ি কোন জায়গা? সাতারকুল নি? গরু বাজারর অবস্থা কিতা বুঝলা? বালা বলতে কোন দিকে বালা? বেচা কিনার দিকে বালা না লওয়ার দিকে বালা? সস্তা আছে গরু। কাস্টমার কম মনে হয়, মানে কিনরা কম। কিনরা কম। এখানে গরু কোন কোন জায়গা থাকি আয়? নৌকায় কই থাকি আয়, নৌকায়? ও, নৌকায় আয়। ভীমখালি, দিরাই এই এলাকা থাকি নৌকায়ও আসতে পারে গরুগুলো। আপনারা দেখেন, বাজারে প্রচুর পরিমাণ গরু রয়েছে, কিন্তু বাজারের ভিতরে ভাই 1 লক্ষ টাকার ভিতরে গরু দেখান। 1 লক্ষ টাকার ভিতরে তো গরু আছে, তবে পুরোপুরি 1 লক্ষ টাকার ভিতরে তো সব গরু আমরা দেখাই দিছি। হ্যাঁ, আর নিচে আর এখন যাইরাম না, আগে আসলাম আমরা। অনেক বড় গরু এই গলিতে হচ্ছে জাউয়া বাজারে বড় গরুগুলো রয়েছে এখানে। তো যাই হোক, আপনাদেরকে আমরা দেখাচ্ছি জাউয়ার বাজারের অবস্থা এবং পরিস্থিতি। এখানে আরও কিছু গরু আছে, আপনারা দেখেন। 1 লক্ষ টাকার ভিতরে আমরা যত গরুগুলো বেশিরভাগই দাম করছি, সবই 1 লক্ষ টাকার ভিতরে, 60,000, 70,000, 50,000 এভাবে। চাচা, বাজার কিতা বা বুঝো? বাজারর অবস্থা কিতা বুঝো? বালা বলতে কিলা বালা? কাস্টমার নু নাই। হ্যাঁ? আর রইছে নি জাউয়ার বাজারে একটা ঈদর আগে? মঙ্গলবারে অইবা শেষ বাজার। আচ্ছা, আচ্ছা। গরু তো দেখা যায় প্রচুর গরু, কিন্তু কাস্টমার কম। আর দামও তো তলেদি মারের বেশিরভাগ কাস্টমারে। হ্যাঁ। মারা যাইতে পারে। মঙ্গলবারে বড় বাজার অইবো। ইলা অইবো না নি? যাই হোক, জাউয়ার বাজার আবার মঙ্গলবারে আছে, সেই বাজার শেষ বাজার হবে সেটা। আমরা আপনাদেরকে জাউয়ার বাজারের যে গরুর অবস্থা, এত গরু উঠেছে, এটা বলা যাচ্ছে না যে এত গরু উঠবে। নৌকায় যে গরুগুলো আসে এখান থেকে, আপনারা দেখেন, বিভিন্ন জায়গা থেকে নৌকা করে তারা গরু নিয়ে আসেন এখানে। ও, গরু চলের নি? কিলা চলে? কাস্টমার তো কম মনে হয়। কাস্টমার কম, ভর্তি জায়গায় জায়গায় গরু আছে তো কাস্টমার কম নাই। গরু তো বেশি উঠি গেছে আজকে কাস্টমার তুলনায়। হয়। দাম কম না বেশি? দাম কম। দাম কম না বেশি রে বউ? কম আছে, কম আছে। বেচিছইন নি? কটা বেচিছইন? দামে হয় না নি? সামনে লাভ ধরেন না 1000ও, আরো 2000 করে দি যায়, দাম তে বেশি। আর তো বাজার উঠতো না মনে হয়, উঠার। এবার গরু বেশি অই গেল, আর কুরবানি দেওরা কম না কিতা? হ্যাঁ? কিতা করবে, কুরবানি দেওরা কম কি, এরা ধ্যান লো বাড়ি। না। এরা বাড়তো না গরু লইছে, ওই যে লকডাউনে বন্ধ বন্ধ আছিল, মানুষ অনেকটা হয়তো অভাব পড়ে গেছে। হ্যাঁ? কিতা? অভাব বেশি না নি? ও, বাড়িত আগে কিনি লিছে, ঠিক আছে, ওটাও ঠিক আছে। এখন অনে বাজারো লইয়া আইছইন, ইটা ও যে খালি পাইকার অকলে গরু। পাইকার অকলে লইয়া আইছে। গরু কিনি লিছে। হ্যাঁ, ওই। আসলে ইগু পাইকার রাস্তা নি? অনেক, অনেক, এবার কেমন গেছে গরু? আরো আছে মনে হয়। গরু নি? মনে হয়। ইত্যাদি গরু কিনতে এখন আছে। কিন্তু আমার ওই আমি সাইকেল টাইকেল করে পাঠিয়ে দেবো। হ্যাঁ? হকলটা দেখি তুলে দাও। তুলি লাই রে বা। গরুর দামও মন না নি? ইটা কার, আপনার নি? চাচা, দাম অইছে নি ইটা? কত দাম অয়? 90 পর্যন্ত দাম অইছে না নি? দাঁত কটা? ঘরর নি গরু না লওয়া? ওজন কয় মন অইবো? 5 মন অইবো নি? 4 মন নি? 4 মন অইবো না নি? কত বেচা লাগে? লাখের কান্দাত। আচ্ছা, আচ্ছা। লাখের কান্দাত। কিতা বুঝইন, বাজারর অবস্থা কিতা বুঝইন? বাজারর অবস্থা তো ভালা নায়। কাস্টমার কম নি? আর দাম মনে হয় খালি করে দি মারইন। গরু বেচা কিনা অইছে নি আজকে? কম অইছে, অইছে, কম অইছে। কম অইছে? কালকে বাজার আছিল নি? বমবমে কালকে বাজার গেছে নি? ওই দামের না কম দামে বিক্রি অইছে? 80,000, 90,000, বেশি অংশ যেমন 70 আর 50-এর ভিতরে বেশি। হ্যাঁ। ইনো 3000 আইবো। অউ অইলো গি লাভ এটা। রাখি দেয়। সুবিধা আছে। রাখতো নায়। বুঝছি। এখন কিতা বুঝইন, আশাবাদী নি? বাজার বা উঠবো নি? আশাবাদী আছে নি? আশাবাদী নাই। জ্যাম লাগি গেল নু। আচ্ছা। যাই না কিনি? দাম দর চলের না কিতা? না, 40। 40 কইলিছে নি ইটা? দেওয়া যায় না নি? 44-এ বেচা লাগে মনে হয়। কতখান অইবো ওজন? কিতা কইতাম বা? 2 মন অইতো না মনে হয়। 2 মন অইতো না। কিতা বুঝইন, বাজারর অবস্থা কিতা? বেশি ভালা না। কাস্টমার কম। ব্রিজর উপরে যে বইলা, যদি ভাঙ্গা পড়ি যায়। ও, কিতা মাতে? একটা গরুর ওজন কতখান হিসাব করো চাই। ওভারলোড অই গেছে, একটা পড়িয়া রে বাবা। আইছো, আইছো চাচির লাগি বেচিয়া কাপড় নিতায়, বাদে কাপড় নিতায়, গরুও যাইবো, তুমিও যাইবায়। হ্যাঁ? আমার চাচা ঠিক আছে। হ্যাঁ, চাচা তো সবসময় ঠিক আছে, হইন? কিতা রে ও চাচা? তুমি বুলে ঠিক আছো, কইন বেটায়? তোমারও সিনারি তুলছো। আমার তুলে না দিলেন যে, কত কিছু মারে। হয়, হয়। অন দেখিও, ব্রিজ ভাঙ্গা পড়বো, আগে ভাগে বিদায় লইলাও বাড়ি থাকি। লইলাও এটা হুনছি কম, 40 হাজারে। ওটা নৌকি 40 দিলেন জানো। যে সময় হারাই দেও, জাগা অইলে অইছে। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম ঐতিহ্যবাহী জাউয়া বাজারের গরুর অবস্থা এবং পরিস্থিতি। এখান থেকে আপনারা দেখেন, জাউয়ার বাজারের আশপাশের গ্রামগঞ্জের গরুগুলোও কিন্তু বাজারে উঠেছে এবং বিভিন্ন এলাকা থেকে নৌকায়ও কিন্তু গরু আসছে। এরা তো বহুত গরু লইয়া আইছলা, আমাদের জানি কি খালি বেচিলিছইন নি? তোমরা দেখাইতাম গিলা সূর্য উফতা তোমারে। আমরা দেখাইবার। ছাত্তি মারো। ইনো যে গরু লইয়া বইছো, যদি ভাঙ্গা পড়ে ব্রিজ? হ্যাঁ? কিলা বুঝলা পড়তো না, কত ওজন আলা গরু কটা, মানুষও। ভাঙ্গা পড়লে তো আরো সমস্যা, টেকাও যাইবো, গরুও যাইবো, মানুষও যাইবো। হ্যাঁ? ডিস্ট্রিক্ট তো একলা একটা যায়। আর এই যে লাইনম্যান তো উবাই থাকছো, ব্রিজে তো লড়ের। হ্যাঁ, এখন গরু বেচিছো নি? বেচিছো না নি? দাম অয় না নি? কম না বেশি? কম কেনে অইতে? বেশি অইতো যে। কাস্টমার কম না নি? কাস্টমার কম। এটা কত দাম অয়? এটা দাঁত কটা দে? হ্যাঁ? দুইটা, দুইটা। দুইটা নি? এটা কত বেচা লাগে এটা? তো যাই হোক, প্রিয় দর্শক, যারা কমেন্ট করছেন অনেকেই, ভাই আল হাসান লিখেছেন, "কাজির বাজার লাইভ দেখাউক্কা প্লিজ।" কাজির বাজার অবশ্যই দেখাবো। এবং কমেন্ট করেছেন, ধন্যবাদ, সাথে থাকুন, আমরা আছি আপনাদের সাথে। আপনারা দেখেন ঐতিহ্যবাহী জাউয়ার বাজারের অবস্থা এবং পরিস্থিতি। আমরা আজকে আপনাদের কাছে উপস্থাপন করলাম গ্রামগঞ্জের পরিবেশে এই বাজারটি। সিলেট সুনামগঞ্জ সড়কের মধ্যে সবচাইতে বড় বাজার হচ্ছে জাউয়ার বাজার, মধ্যখানে এই বাজারটি, যার ফলে এখানে প্রচুর গরু উঠে, প্রচুর মানুষের আনাগোনা রয়েছে। আজকে আমাদের কাছে খবর এটাই ছিল যে জাউয়ার বাজারের অবস্থা ভালো না। গরু অনেক বেশি উঠেছিল, কিন্তু বিক্রেতা বেশি, ক্রেতা কম, গরু সস্তা। আর গরুর বাজার আর উঠবে বলে অনেকে আশা করতে পারছেন না, কারণ গতকালকেও দেখেছেন, আমরা সিলেট থেকে দেখিয়েছি, সিলেটের লামাকাজি বাজার, তেমুকি বাজার আপনাদেরকে দেখিয়েছি। সেদিনও কিন্তু গরুর দাম সস্তা ছিল এবং তারা বলেছেন যে গরু বেশি কিন্তু ক্রেতা কম। আজও দেখলাম আমরা ক্রেতা কম। তো সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন। আর সিলেটের ম্যাগাজিন টিভির সাথে থাকুন, চ্যানেলটি সাবস্ক্রাইব করুন, বেল আইকনে টিপ দিয়ে এই সমস্ত ভিডিওগুলো উপভোগ করুন। আপনাদের সকলকে ধন্যবাদ জানাচ্ছি। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে দেখাচ্ছি। ঐতিহ্যবাহী জাউয়ার গরুর বাজার।